เฟซบุ๊ก อาตมาโพสต์ลงอยู่ตั๊ว พาไปทะเลบ้าง พาไปเขาคิชฌกูฏ อยากเบิ่ง เบิ่งอยู่ในหั่น เอามาให้เบิ่งบ่ได้นะ แต่โพสต์ลงให้เบิ่ง ถ่ายรูปไปนำกัน เบิ่ง ไผบ่เคยไปขึ้น เพราะวันนี้คันได้ไปขึ้นนำก็สิขึ้นได้อยู่ดอก แบกถ่าน แบกอันนี้ เผาถ่าน คนเผาถ่าน พวกเฮ็ดออกกำลังกายดุๆ ขึ้นภู เขาเจ้าว่ามัน 1,000 กว่าเมตรพู้นเด้ จากระดับน้ำทะเล จากระดับน้ำทะเลนะ ความสูงขึ้นไป เขาคิชฌกูฏ ประเทศไทย เดี๋ยวสิไปค้นเบิ่งประวัติ เขาเจ้าคือว่าเป็นเขาคิชฌกูฏ แต่ว่าตามที่ฮู้คร่าวๆ ก็คืออัน ชื่อมันนั่น ชื่อเขาคิชฌกูฏนั่น เขาเจ้าตั้งให้มันคือกันกับอัน อยู่หม่องที่พระพุทธเจ้าอยู่ประเทศอินเดีย เขาคิชฌกูฏนี่สิเป็นหม่องกุฏิพระพุทธเจ้าเพิ่นอยู่นะ หม่องพระเจ้าอยู่ หม่องพระสารีบุตรอยู่นะ หม่องพระอานนท์อยู่นะ สถานที่เขาคิชฌกูฏ แล้วก็เป็นหม่องที่พระเทวทัตกลิ้งก้อนหินลงมาใส่พระพุทธเจ้า หวังที่จะประทุษร้าย ทำลายพระพุทธเจ้านะ ยามตอนที่เพิ่นย่างลงมาจากเขา ลงมาจากกุฏิ พระเทวทัตนั่นสิลอบทำลายพระพุทธเจ้า กลิ้งขี้หินออกจากโขดมัน กลิ้งออกมาให้มันไหลลงใส่พระพุทธเจ้า กลิ้งลงมาฮอดหม่องพระพุทธเจ้าเพิ่นอยู่ ก็ถืกก้อนหิน เพิ่นว่าถืกก้อนหิน ถืกอันหยังมันกระทบ บาดมันก็หักเหไปทางอื่นนะ ทีแรกมันกลิ้งมาตรงเพิ่นอยู่ ก้อนหินน่ะมันกลิ้งโคลกๆ ลงมานะ แต่ว่าพอมาฮอดใกล้พระพุทธเจ้าแล้วบาดนี้ คล้ายๆ กับว่ามีแนวไปสกัดไว้ ไปเบี่ยงออกนะ ด้วยอิทธินะ พุทธานุภาพพระพุทธเจ้า ก้อนหินน่ะเปลี่ยนแนวที่จะลงมาหาเพิ่น โป่งทางข้าง บาดนี้มันก็สิมีสะเก็ด เป็นสะเก็ดน้อยมัน โป่งไปถืกพระพุทธเจ้านะ ที่เพิ่นมาเฮ็ดให้พระพุทธเจ้าเลือดห่อนะ เลือดห่อนะ เล็กน้อย นั่นล่ะคือกรรม กรรมเพียงนะ สิว่าเล็กน้อยก็บ่แม่น เพราะว่าเกิดจะทำลายพระพุทธเจ้า เพราะว่ากรรมหนักนะ กรรมหนักพระเทวทัต ต่อไปต่อมาบาดก็จะค่อยเสื่อม เสื่อมจากอภิญญานะ ฌานอภิญญา ปกติพระเทวทัตนี่เก่งเด้ พระเทวทัตมีอภิญญาห้า บวชบ่ดน แต่ว่าได้อภิญญา แต่ว่าหลงเจ้าของ ว่าเจ้าของเหาะเหินเดินอากาศได้ บาดก็จะแย่งชิงความเป็นใหญ่กับพระพุทธเจ้า แต่ว่าเจ้าของนี่บ่ฮู้ธรรมะ บ่ได้เป็นพระพุทธเจ้า บ่ได้เป็นพระอรหันต์ แต่ว่าพระสัมมาสัมพุทธเจ้านี่เพิ่นเป็นพระสัมมาสัมพุทธเจ้า ตรัสรู้นะ แล้วก็เบิดกิเลสตัณหา ต่างกัน ส่วนพระเทวทัตนี่ได้แต่อภิญญาซื่อๆ นะ แสดงฤทธิ์ได้ แสดงฤทธิ์อิทธิวิธี เพิ่นว่า แล้วก็หูทิพย์นะ หูทิพย์ หูทิพย์ ตาทิพย์ ระลึกชาติได้ แล้วก็รู้เกี่ยวกับเรื่องสัตว์สรรพสิ่ง ตายจากหม่องนี้ไปเกิดหม่องหั้น จั่งซี้นะ เกี่ยวกับเรื่องอภิญญาห้า เป็นคุณของโลกิยะ เพิ่นว่า แต่ว่าพระสัมมาสัมพุทธเจ้านี่เพิ่นเบิดกิเลสตัณหา บ่ได้มีความโลภ ความโกรธ ความหลง เห็นคน เห็นสัตว์ต่างๆ ก็มีแต่ความอนุเคราะห์ เมตตา สงเคราะห์ อยากบอก อยากสอนให้รู้ เห็นธรรมที่ประเสริฐนะ พระเทวทัตนี่เพิ่นเห็นจั่งซั้นบาดนี่ คนทั้งหลายนี่ก็ศรัทธา เอกลาภต่างๆ นะ เข้าหาพระพุทธเจ้า คนก็ศรัทธากราบไหว้พระพุทธเจ้า ยกให้เป็นพระสัมมาสัมพุทธเจ้า เพิ่นก็เลยเกิดความอิจฉาริษยานะ อิจฉาริษยา อยากให้คนทั้งหลายนั่น ที่เคยเคารพแล้วก็ กราบไหว้พุทธเจ้า มากราบเพิ่นจั่งซี้นะ แต่ผู้เดียวนะ เพิ่นก็เลย ท้าวเทวทัตเนี่ยก็เลยคิดหาอุบายในการจะทำลายพระพุทธเจ้าให้สิ้นไป ให้คนทั้งหลายมากราบมาไหว้เพิ่น มาศรัทธาเพิ่นจั่งซี้นะ ก็เลยได้มีการกลิ้งหินใส่พระพุทธเจ้า ลางเทื่อก็ปล่อยช้างนะ ปล่อยช้างตกมัน เพิ่นว่า ไสช้างตกมัน ปล่อยช้างตกมัน ฝูงมา ให้มันเมา เมาเหล้าซะก่อนนะ เอาเหล้ากอกมัน ให้มันเมา ก็เป็นบ้ามา เอาช้าง บาดนี้ก็ปล่อยมันมาซื่อหม่องพระพุทธเจ้าเพิ่นย่างบิณฑบาตนะ หาวิธีในการจะทำลายพระพุทธเจ้า เป็นกรรมหนัก เพิ่นว่า บัดสุดท้ายไปมาก็เสื่อมเบิด ฤทธิ์ต่างๆ ที่เคยมีนะ ถืกความนะ อิจฉาริษยาพระพุทธเจ้า ทำลายอิทธิปาฏิหาริย์ สุดท้ายก็บ่ยังอิหยัง จนถืกแผ่นดินสูบพู้นเด้ บ่ธรรมดาเด้ ถืกแผ่นดินสูบนะ ตอนที่เว้าหมายถึงว่าเขาคิชฌกูฏ ประเทศอินเดีย เป็นชื่อหม่องที่พระพุทธเจ้าเพิ่นอยู่กุฏินะ หม่องที่พระเจ้าพิมพิสารถืกกักขัง ถืกลูกชายนั่นขังไว้อยู่ในคุก แล้วก็แนมขึ้นไปอยู่เทิงเขาคิชฌกูฏ จะเห็นกุฏิพระพุทธเจ้าอยู่เทิงยอดภูคิชฌกูฏนะ เห็นส่ำนั้นก็ดีใจ เอาไปมาก็บ่ตายจักเทื่อ สุดท้ายนี่ ลูกชายนี่ก็เอาอันอิหยังล่ะ เอาใบมีดโกน เอามีดมากรีดฝ่าเท้านะ บ่ให้ย่างได้นะ บ่ให้ย่างได้ แต่กี้พระเจ้าพิมพิสารนั่นบ่ได้กินข้าวกินน้ำอยู่ก็จริง แต่ว่าอาศัยปีติที่เกิดขึ้นมาจากการเห็นกุฏิพระพุทธเจ้าก็ดีใจ เห็นกุฏิซื่อๆ นะ ที่เคยได้ไปฟังธรรมพระสัมมาสัมพุทธเจ้า ส่ำนั้นก็เกิดปีติขึ้นมา ก็หล่อเลี้ยงเฮ็ดให้ร่างกายนี่นะ พอเป็นไปได้นะ จากที่จะขาดอาหารขาดน้ำจะตายไป ก็คันคนปกตินั่นนะ คือตาย แต่ว่านี่พระเจ้าพิมพิสารนี่ อาศัยปีติจากการได้เห็นกุฏิพระพุทธเจ้าอยู่เทิงยอดเขาคิชฌกูฏนะ ก็เลยบ่ตายนะ ร่างกายบ่ได้มีการเผาผลาญอิหยังหลายนะ ส่ำเขาเจ้าเข้าสมาธินะ อาศัยปีติห้าหล่อเลี้ยงนะ ร่างกายนี่ก็บ่ได้ทำงานอิหยังหลายนะ แทบสิบ่ทำงานนะ บ่ทำงานหลายนะ บ่ได้เผาผลาญต่างๆ นะ มันก็บ่ต้องการน้ำ บ่ต้องการอาหารอิหยังนะ มากมายนะ แล้วก็อยู่ได้นะ นี่เว้าหมายถึงว่าพระเจ้าพิมพิสารนะ มองเห็นกุฏิพุทธเจ้าอยู่เทิงเขาคิชฌกูฏ นี่ความสำคัญมัน ความสำคัญของเขาคิชฌกูฏ โดยสังเขป บาดนี้เที่ยวไปเนี่ย จังหวัดจันทบุรี อำเภอคิชฌกูฏ แต่กี้บ่ได้ชื่ออำเภอคิชฌกูฏ บ่ได้ชื่อเขาคิชฌกูฏเด้ เขาเจ้าเอามาตั้งใหม่นะ ตั้งใหม่เฮ็ดให้มันนั่น คือจั่งอันนะ ประเทศอินเดีย ทีแรกก็คืออาศัยว่ามันมีรอยพระพุทธบาทนะ พระพุทธบาทพวง เขาเอิ้นพุทธบาทพวง พระพุทธบาทพวงนี่ ชื่อนะ ชื่อมันเขาตั้งชื่อตามอัน คนที่ค้นพบค้นพ้อผู้ที่แรกนั่น ชื่อนายพวงนะ ชื่อนายพวง นามสกุลหยังน้อ อาตมาจำบ่ได้ แต่ว่าชื่อนั้นชื่อนายพวง ไปค้นพบประมาณปี 2515 2515 ผ่านมาแล้วจักปีละ 15 ตอนนี้ 53 ปีนะ อาตมาบ่ได้ไปอ่านอยู่นะ เขาเจ้ามีหม่องอ่านอยู่แล้ว คือหยัง ได้ไปอ่านบ่ แม่แอม ก็น่าจะมีอยู่มั้ง ประวัติอยู่หั่น แต่ว่าอาตมาบ่ได้อ่าน นายพวง การอิหยังดอก ชื่อลาว อาตมาหลงละ วัดบ่ พระพุทธบาทพวง นี่ ตั้งชื่อตามอัน ตามผู้ไปพ้อนะ ค่อยเฮ็ดมาไปตามลำดับนะ เอาไปมาก็เป็นพระครูหยังที่เขาเพิ่นประกาศบักโลโลนั่น เห็นบ่ นะ นั่นแหละ เป็นผู้พัฒนาที่แรกนะ พัฒนาที่แรกเฮ็ดให้เป็นพระพุทธบาท พระเจ้าถือว่านะ คล้ายกับพระพุทธบาทพุทธเจ้าอยู่หั่นนะ อยู่หม่องโขดหินน่ะ พากันไปส่องเบิ่งอยู่บ่ อาตมาไปแนมเบิ่งอยู่น้อยหนึ่ง แต่ว่าคนหลาย เข้าบ่ได้ คนหลาย ช่วงตอนนั้น ปะรุ่นไปนั่น คนหลาย คนหลายบ่ หลายคือกัน อ๋อ ไปถืกช่วงเดือนไหนตอนนั้น อ๋อ เขาเจ้าเปิดช่วงเดือนนั้น นา หลังปีใหม่นี่เนาะ แต่ว่าไปเที่ยวนี่บ่หนาว แต่ก่อนนี่หนาว มันก็เป็นบางปีคือว่าเนาะ แต่ละช่วง แต่ว่าคือช่วงไปนี่คือบ่หนาวนะนะ ฮ้อน ดีแต่ว่าได้ขึ้นกลางคืน ตอนนั้นป้าล้นไปขึ้นช่วงยามมื้อกลางเว็นบ่ อ๋อ กลางเว็น สิฮ้อนติกลางเว็นเนาะ เออ มีลมหนาว แต่ว่าไปคนละปี แต่กี้ก็สิบ่ทันมีทางเฮ็ดดีปานนี้แล้วเนาะ เขาก็พัฒนาขึ้นตามปี อ๋อ เขาพัฒนาขึ้นเป็นหม่องท่องเที่ยวนะ เป็นหม่องท่องเที่ยวซะ ใช้คำว่าเขาเจ้าเฮ็ดเป็นหม่องท่องเที่ยวนั่นแหละนะ ท่องเที่ยวแล้วก็เชิงเป็นนั่น ให้คนไปเบิ่งแล้วก็ทำบุญนำนะ ทำบุญนำ อาจสิเว้าไปแล้วก็คือ อัน เขาเจ้าโปรโมทให้คนไปเที่ยวซะ ง่ายๆ เว้าง่ายๆ คือหม่องไปเที่ยวนะ ผู้ใดเชื่อ ไปเชื่ออิหยังต่างๆ ก็ไปกราบไหว้สักการะนะ ในส่วนที่ไปเชื่อกราบไหว้ก็ได้บุญอยู่ดอกนะ ส่ำกับเฮากราบพุทธรูปนี่ละนะ กราบพุทธรูปก็เชื่อว่านี่คือเป็นสัญลักษณ์ของอันพระพุทธเจ้านะ เฮาก็กราบระลึกถึงคุณของพระพุทธนะ พระพุทธเจ้า มันก็เกิดบุญขึ้นมา กราบต้นไม้ต้นไหลคือกันนะ เอาไม้มาแกะสลักเป็นรูปเหมือนพระพุทธรูปนะ สมมุติว่าเป็นพุทธเจ้า ก็กราบไป ก็ได้บุญนะ ได้บุญในส่วนนี้ แม่นสิจริงบ่จริงก็นะ บ่จักนะ แต่ว่าก็คืออัน ให้เขาเจ้า พวกเขาเจ้าโปรโมทเนี่ย เขาก็บอกว่ามันคือนะ เขาเจ้าก็บ่ได้ว่ามันแม่นเด้ เขาเจ้าคำว่ามันเหมือนรอยพุทธบาทนะ เฒ่านายพวงเนี่ยไปพ้อทีแรกผู้แรก ก็เลยตั้งชื่อนะ ชื่อลาวนะ เป็นรอยพุทธบาทพวงของนายพวงจั่งซี้นะ เอาไปมาจนได้สร้างเป็นวัดทั้งหลวงแม่นบ่ วัดพวง วัดพวง อาตมาสิไปหารายละเอียดให้มันชัดก่อนนะ แต่ว่าทางเทิงนั่นคืออันนายพวงไปพ้อทางเทิง แต่ว่าตัววัดทางลุ่มที่เฮาไปจอดรถนั่น ชื่อพวงคือกัน วัดพวง วัดพวง วัดพวงกับวัดกระทิง เอารถขึ้นไปนะ รถวัดพวง รถกระทิง วัดกระทิง รถวัดพวงน่ะหลาย วัดกระทิงนี่ช่วงตอนขาลงนี่แทบสิบ่มีคนขี่เลยแหละ บ่เห็นเลยนะ มีแต่รถเปล่า วัดพวงมันอยู่ใกล้ อยู่ใกล้ เขาเจ้าก็ไปขึ้นวัดพวง แสดงว่ามีทางขึ้นสองทาง แต่ว่าบ่เห็นวัดกระทิง แต่ว่าพวกครูบาโสว่ามันอยู่ไกลกว่าวัดพวง อยู่ไกลกว่า ขึ้นมันก็ขึ้นอยู่ มาขึ้นแยกนำกันนั่นแหละ เพียงแต่ว่าวัดกระทิงมันอยู่หม่องใด อาตมาก็บ่เห็นนะ แต่ว่าครูบาโส พวกครูบาอุดรลาวว่าอยู่นะ แต่กี้ลาวไปขึ้นวัดกระทิง มันอยู่ไกล ก็บ่แนะนำ แนะนำให้มาวัดพวงนะ วัดพวง เฮาไปจอดอยู่วัดพวงมันก็มี เห็นบ่ มีฮอดร้านพวกกับข้าวอาหารต่างๆ สารพัดอย่างของฝากบักหลายหนึ่ง วัดกระทิงบ่น่าจะหลายปานนี้นะ แต่ว่าคนนิยมมาวัดพวงนะ วัดกระทิงมีรถขึ้นรถลง 10 คัน อยู่นี่หลายแฮง ขึ้นหลายลงหลายลง ขึ้นหลายลง กลางคืนมาแฮงหลาย ว่าสิถ่าให้เขาเจ้า อัน คนเบาซะก่อน เดี๋ยวก็สิไปต่อคิวนำเขาเจ้า ไปมานี่ ลงรถมาเอาไปก็ พวกต่อท้าย คนต่อแถวนั่นนะ ก็หลายคือเก่า ฮอดบันได บันไดปูนขึ้นเทิงอันภูเขาพุ้นนะ ว่ามันสิเบิดบ่เบิดจักเทื่อ พอดีกับอัน ไอ้ผู้ใดผู้นุ่นบ่เล่าอันมาอัน พากันอันมาบอกอะ ไปขึ้นรถมาจอดหลายๆ ไปขึ้นลัดคิวเขาเจ้าไป พระพิเศษหั้นนะ เพราะว่าพระบ่ได้เสียเงิน บ่ได้เสียเงินค่ารถ แม่ออกเสียจักบาทแม่ออก 200 คือเสียแล้วลงมาพร้อมบ่ ขึ้นลง 200 บ้านอยู่ด่านนั่นนี่ ด่านป่าไม้นั่น ได้เสียบ่ ด่านอนุรักษ์นั่น เขาตรวจซื่อๆ เซ็นซื่อๆ บ่ บ่ ว่าคนรถอาตมาตรวจอยู่เด้ เซ็นซื่ออยู่เด้ แต่ว่าเซ็นผู้เดียวนั่นนะ พวกเขาเจ้าร่วมมือกันในการอันนี้นะ คู่มื้อก็เป็นแนวนี้แหละนะ สถานที่ต่างๆ สถานที่ที่เขาเจ้าเฮ็ดพอจิตะ เฮ็ดให้คนไปท่องเที่ยวได้ เขาเจ้าก็เฮ็ดขึ้นมา จุดกระแสขึ้นมา ขึ้นไปแล้วนี่ก็งามดี เขาเจ้าใช้เครื่องปั่นไฟ ปั่นไฟสามโต สี่โต ปั่นสว่างเบิดภูเขาเลยเด้ แต่ปะรุ่นไปแต่กี้นี่ก็แม่นกลางคืนนี่ก็สิไฟบ่ส่องสว่างทั่วปานนี้ อันนี้จนทั่วเบิดทุกเส้นทางเลย โป่งสว่างทั่วถึง ใช้ไฟ เฮ็ดขึ้นไป ไปอธิษฐาน อธิษฐานผ้า ผ้าแดงๆ เต็มอยู่ บ่แม่นหนังจีน คันคนนั่นเนาะ สมมุติว่าคันคนบ่มีเนาะ ช่วงคนบ่มี คนบ่มี ก็สิเป็นตาย้านเว้ย ฮะ เป็นตาย้านอีหลีเด้ มันก็คือจั่งอยู่ในหนังจีนน่ะนะ ไผเคยเบิ่งหนังจีนน่ะนะ ผ้าแดงๆ ผูกเนี่ย ก็มีแต่ผีสิออกมาตอนแล้วบาด ที่แรกคิดว่าแม่นสิผืนเดียว คืออยู่ คืออยู่ภูทอกไปซั่นน่ะ คือว่าสิไปก็เห็นผืนเดียว คือเป็นแดงๆ มันบ่แม่นแนวนั้นติ เขาผูกเต็มกกไม้ กกไม้สิตายบ่จักคือ คันผูกไว้แนวนี้มันหายใจบ่ได้ ต้นไม้นะ ผูกง่าผูกต้นหมดเลย แอมไปเบิดเลย ผูกไว้ คนเฒ่าเขาปิดนี่ เขาก็เก็บเอาเบิดคือเขา ผ้าแดง ไปถ่ายรูป ครูบาโสเนี่ยเคยไปอยู่แต่กี้ แต่ว่าบ่ได้ถ่ายรูปอยู่หั่นนะ สิแม่นกลับลงมา ประธานเพิ่นว่า โอ้ย ไปก็ซ่าง บ่มีหลักฐานจั่งซี้นะ ก็เลยเจ็บใจ ลองซ่อมเบิ่งนะ ไปเที่ยวเนี่ยตั้งใจสิไปถ่ายรูปเอาหั่นนะ มาเป็นหลักฐานให้ประธาน พอได้คุยได้ มีหลักฐานนะ ไปถ่ายรูปซื่อๆ แล้วฟ้าวไปถ่ายรูปนะ ไปก่อนอาตมาเนี่ย จุดมุ่งหมายคือสิไปถ่ายรูปอยู่หั่นละ ถ่ายรูปคู่กับอันหม่องเขาเจ้าผ้าแดงน่ะนะ มันสิมีเสื้อป้ายเขียนอยู่หั่น ไปถ่ายอยู่หั่น ได้แล้วก็ฟ้าวลงมา อาตมาขึ้นไปลนลาว ค่อยไป ค่อยขึ้นไป ย่างขึ้นไป เขาเจ้ากำลังดีนะ กำลังวังชายังดี ขึ้นบ่ได้ มีเหงื่อ เหงื่อบ่ออกเลยเด้ เหงื่อบ่ออกพวกนั้น อาตมาเหงื่อเต็มเลย ทั้งจีวร ทั้งอันนี้เปียกเบิด พวกนั้นเฉยเลยนะ ขึ้นเบิดแฮงแต่ทีแรก แนมลงมานี่ก็คือเป็นอีกแบบหนึ่ง ไฟฮุ่งเป็นเส้นสายไปเลย เส้นถนนหนทางต่างๆ นะ เส้นสายไฟมันเป็นไอ้ไฟทางอะนะ คือพระพุทธบาทพ่วงนะ เว้า หมายถึงว่าเว้าเกริ่นเกี่ยวกับเรื่องพระพุทธบาท แล้วก็เขาคิชฌกูฏนะ ไผบ่เคยไปก็ไปนะ ไปเบิ่งนะ พอได้ออกกำลังกายกำลังขา เปลี่ยนบรรยากาศคือว่าน่ะ ส่วนเกี่ยวกับเรื่องบุญกุศลนี่ก็กราบไหว้เอา ระลึกเอาพระพุทธพระธรรมพระสงฆ์ในส่วนนี้นะ ก็ได้บุญนะ แต่ว่าจริงบ่จริงก็บ่ต้องไปคิดอิหยังหลายนะ เนี่ยว่าเขาจำลองมาเฮ็ดเป็นหม่องท่องเที่ยวนะ มันสิบ่คือกับอยู่อันนั้นนะ มันสิต่อกัน ตัวอยู่ในเนาะ ใหญ่กว่าตัวอยู่นอก มันจะมีสอง มีตัวอยู่ในกับปากเข้าไปข้างในใหญ่ รอยพระพุทธบาทที่เขาเจ้าว่าอิหยังก็ สี่รอยนะ พุทธบาทสี่รอยอยู่ภาคเหนือ เขาเจ้าก็เอาเป็นรอยเท้า รอยตีนของพระพุทธเจ้าที่ผ่านมานี่สี่องค์นะ ซ้อนสี่องค์นะ ตามกัป กัปของเฮานี่คือห้า พระพุทธเจ้าห้าองค์ จะมาตรัสรู้นะ ก็คือมีพระกกุสัทโธ โกคมโน กัสสโป แล้วก็พระโคดมของเฮานะ แล้วก็องค์ที่ห้าก็คือพระศรีอารย์ ผู้ใดมาตรัสรู้ก็ไปประทับรอยเท้าไว้นะ องค์ที่หนึ่งนั่นอายุสิหลายกว่าหมู่ ประมาณ 80,000 ปี คนก็โตใหญ่ พระพุทธเจ้าก็โตใหญ่ ตีนเพิ่นก็เลยใหญ่บาด นะ ประทับองค์ที่แรกตีนใหญ่กว่าหมู่ องค์ที่สองบาดนี่ โกนาคมโน ก็น้อยลงมาอีกนะ คนประมาณจัก 50,000 60,000 ปีจั่งซี้นะ ก็น้อยลงอีก บาดมันก็ไปประทับอยู่ในรอยเท้าของพระพุทธเจ้าองค์แรก มันก็เป็นรอยน้อยลงมา องค์ที่สามบาดนี่ กัสสโป กัสสปะนี่ ก็น้อยลงมาอีกนะ ของเฮาก็คือพระโคดม ไปประทับอีก ก็แฮ่งน้อยกว่าบาด มันก็เลยเป็นสี่นะ สี่ มาสุดท้าย บัดองค์สุดท้ายนี่ ใหญ่กว่าหมู่นะ ก็บ่ว่าใหญ่กว่าหมู่ดอก ก็สิส่ำกับองค์แรกนั่นล่ะนะ อายุเพิ่นยืนประมาณ 80,000 นะ คนประมาณ 80,000 ปีนะ พระศรีอารย์มาประทับ ก็สิแม่นเลือกของเก่าเบิดบ่จัก คือองค์สุดท้ายนะ ปกติองค์ที่แรกมันมา องค์ที่แรกมามันสิค่อยจากใหญ่มาหาน้อยนะ แต่ว่าองค์สุดท้ายนี่คือพระศรีอารย์นี่ ยุคที่คนใหญ่อายุยืน คนอายุยืนก็ตัวใหญ่นะ ความหมายนั่นนะ เท้าก็ใหญ่นะ ก็ไปประทับอีกเป็นห้านะ แต่ว่าเขาเจ้าเฮ็ดรอยพุทธบาทต่างๆ เนี่ย มันสิมีอยู่นะ สี่รอย สี่รอยนะ สี่รอยนะ พุทธบาทสี่รอย สี่องค์ บ่ได้ขึ้นไป ไปเบิ่งอยู่บ่ อ๋อ เป็นจั่งใดบาด โอ้ บักใหญ่แล้วตินี่ ไปประทับใส่อยู่ในขี้หินแล้วบ่ คือเก่งแท้ ก็ไปเบิ่งเอา แต่ว่ามันก็บ่แน่นอน แต่เขาเจ้าก็เฮ็ดเอา สมัยคุมื้อนะ เบิ่งเป็นฮอยเสือ แนวมันเฮ็ดประกอบกันเข้าหลายอย่างเนาะ เฮ็ดเป็นหม่อง เห็นบ่ พระเพิ่นก็ไปนั่งอยู่เป็นซุ่มแต่ละหม่อง แต่ละหม่องอะ นั่งอยู่ซุ่มอยู่หั่นน่ะ ถ่าหดน้ำมนต์ให้ เออ เต็มอยู่ละ ตามลายทาง เฮาเห็นเฮาก็ฮู้จักนะ แต่ว่าเว้าไปหลายมันก็สิบ่ดีนะ แต่ว่าเฮาเข้าใจตามนั่นละนะ เข้าใจว่าเป็นหม่องนะ ไปท่องเที่ยวนะ พอได้กราบไหว้อาศัยเชิดนะ อาศัยเป็นหม่องไอ้พระพุทธบาทพวงนั่นละ พุทธบาทพวงเป็นหลัก คนชาวพุทธขึ้นไปเบิ่ง มันก็สูง บาดนี้หินตัวนั้นมันก็คล้ายๆ กับอยู่เขาคิชฌกูฏน่ะนะ หินที่มันเป็นนั่น บักใหญ่ๆ นั่นนะ แม่น คล้ายๆ กับอยู่อันประเทศอินเดียนะ มันก็เลยเข้ากันนะ เข้ากัน เฮ็ดเข้ากันนะ มีพุทธบาทอยู่ เฮ็ดนะ ไปเบิ่ง แต่ว่าโยมต้อยเนี่ย คืออันจุดมุ่งหมายก็คือสิไปอธิษฐานนั่นละ เพราะนั่นคือหม่องหั่นละ หม่องสิไปอันอธิษฐาน อธิษฐานนะ ไปเขียนผ้าแดงอธิษฐาน แนวไปเลาะมันเบิดแล้วเด้ พระธาตุอิหยัง พระธาตุฮั่ง พระธาตุอิหยังอยู่ประเทศลาวแหน่ อยู่หั่นอยู่นี่แหน่ ไปเบิดเลย บ่ทันได้อยู่ ก็เลย วะ เกิดแต่หม่องหั่นที่เขาเจ้าซาเขาเจ้าลือนะ เขาเจ้าซาเขาเจ้าลือบาด บ่แม่นรอยพระพุทธบาทเด้อบาดนี่ ผ้าแดงบาดนี่ ไปเขียนแต่ผ้าแดงผูกใส่ต้นไม้นำหมู่เขาเจ้านะ นักเทื่อมันได้ นักเทื่อมันได้ เขียนคำอธิษฐาน อธิษฐานปรารถนาไว้ ต้องการไว้นะ แนวมันไปอันเขียนหลายคนปานนั้น มันก็สิ ผู้ใดก็สิมีหั้นแหล้ว เขาเจ้าก็สิซาผู้ใดนั่นติ นะ ได้ นะ ซากัน ก็สิไปให้ได้เบิดทุกคนอยู่หั่น ไปเขียนมาทุกหม่องอยู่หั่น โอ้ย มันสิทนเนาะ ไปก็มีแต่เขียนเอารางวัลที่ 1 ขอให้ข้าพเจ้าถืกรางวัลที่ 1 เด้อ นะ จักงวดนี่ สาธุ สิมาแก้บน โอ้ย รัฐบาลนี่เจ๊งแล้ว ผู้นั้นก็ไปเขียน ผู้นี้ก็ไปเขียน นั่นถืกเบิดทุกคนอยู่หั่น รางวัลที่ 1 โอ้ย รัฐบาลบ่มีเงินจ่าย นะ บ่มีเงินจ่ายแล้ว รางวัลที่ 1 นะ แต่มันได้ผ้าแดง แต่ว่าไปเบิ่งซื่อๆ พอได้ฮู้จัก ไปเบิ่งเขาเจ้า บ่ทันเคยไป ว่าแต่เคยไป ไปฮอดกุฏิ บ่ได้ผูก สิไปผูกให้หยัง ครูบาอาจารย์เพิ่นไปผูก สิไปผูกให้หยัง ก็ของมันบ่แม่นเรื่องอันของกันของพระ พระบ่แม่นเรื่องสิไปอธิษฐานเอาเด้ ก็คำสอนพุทธเจ้าก็มีอยู่ แต่ว่ามันก็ผู้เขาเจ้าปฏิบัติบ่ปฏิบัติในส่วนนี้นะ ก็แล้วแต่ อาจจะว่าพระบ่ผูกก็มีผู้ผูกอยู่ดอก อาตมาก็เชื่อว่ามีอยู่ดอกนะ ผู้เขาเจ้าอยากได้นะ อยากได้ในส่วนที่เขาเจ้าปรารถนา แต่ว่าตามธรรมะคำสอนพระพุทธเจ้า เพิ่นบ่ได้ให้ไปหาอ้อนวอนเอานะ บ่ได้พาสวดอัน พาหุง เว สรณัง ยันติ อะไรบ่ พาหุง เว สรณัง ยันติ ปัพพะจิเตนะ อิหยังเพิ่นเว้าไปนั่นนะ ถือเอาอันป่าไม้บ้าง ถือเอาอันนั้นบ้าง เวลาต้องการและเกิดความกลัวต่างๆ เกิดความกลัว เกิดความย้าน อยากแต่นั้น อยากแต่นี้นะ ก็ไปถือเอาสิ่งนั้นสิ่งนี้นะ ขอพรอธิษฐานเอานะ แต่ว่าตามธรรมะคำสอนพระเจ้าเนี่ยคือบ่มี อยากได้ก็คือเฮ็ดเอาเองนะ เฮ็ดเอา ปฏิบัติเอา บ่แม่นเรื่องไปอ้อนวอนไปขอเอาจะมาได้นะ ไปขอเอาบ่ซั่นก็บ่ได้นะ คันบ่ได้มีบุญนะ ปฏิบัติเอา อยู่หั่นบาด แต่ว่าก็บ่แน่เด้อล่ะ เหตุมันมีหลายอย่างนะ คือความตั้งใจ สมมุติให้ฟังนะ ตอนนี้เทียบให้ฟังก็คือว่า ไอ้คนมีความตั้งใจในการอยากได้ แล้วก็มีศรัทธา ศรัทธาในการว่าจะไปเขาคิชฌกูฏนะ สมมุติก็คือโยมต้อย อันนี้สิซะ เอาง่ายๆ สมมุติได้นี่นะ มีศรัทธา ศรัทธาแล้วก็ตั้งมั่น อยากไปนะ เป็นความตั้งมั่นนั่นเด้ ตั้งมั่นของใจนะ ตั้งมั่นคือสมาธินั่นแหละนะ ความตั้งมั่นตั้งใจ มันก็ก่อเกิดขึ้นมาเป็นสมาธิขึ้นมานะ ตั้งมั่น จิตแน่วแน่ในการสิไป สิไปผูก สิไปเขียนชื่ออธิษฐานอยู่หั่นนะ ตั้งใจตั้งมั่นปานนั้นแต่พี้นะ บาดนี้ก็ไปก็อาศัยความอดทนอุตสาหะต่างๆ อาศัยความเมื่อย สารพัดอย่างอุปสรรคต่างๆ แต่ว่าก็แน่วแน่ ก็เคลื่อนไปจนฮอดนะ เป็นความตั้งมั่น ฝึกเข้าไปนะ สมานังสมาธินะ คนได้สมาธิซะ เทียบเคียงให้ฟัง การจิตใจเป็นสมาธิตั้งมั่นนะ มันก็มีกำลังซะ จิตมีกำลัง อธิษฐานนะ มันก็ได้ตามที่ปรารถนา เพราะว่าจิตมีกำลังนะ ได้ตามสมควรที่มีบุญส่วนเกี่ยวข้องนำนั่นล่ะว่านะ แต่ว่าเบื้องต้นก็คือจิตตั้งมั่นมีกำลังนะ ตั้งมั่นมีกำลัง บาดนี้คนนะ ตั้งมั่นปฏิบัติ ไปฮอดจนสำเร็จแล้วก็ไปเขียน เขียนแล้วก็ผูกนะ อธิษฐานตั้งใจนะ ถ้ามีเงินซะ สิไปซื้อรถ มันก็ได้รถอีหลีนะ แนวมีเงินเนาะ มีเงินนะ ไปเฮ็ดอยู่หั่น อธิษฐานนั่น หมายถึงว่าบางคนเขาเจ้าก็ได้ โดยเหตุจั่งซี้น่ะนะ อาศัยความตั้งมั่น แต่ว่าบาดกับคนบ่ฮู้จักสาเหตุที่ไปที่มา ก็ไปคิดว่าตั้งแต่มันศักดิ์สิทธิ์นะ อยู่หั่นอยู่นี่ ไปเขียนใส่ผ้าแดงนะ อธิษฐานแล้วก็ศักดิ์สิทธิ์นะ แต่ว่าก็คือตามเหตุผลก็คืออาศัยกำลังเจ้าของนั่นแหละ กำลังใจที่ตั้งมั่นนะ ศรัทธาแน่วแน่ตั้งแต่พี้ แต่อยู่เฮือนนี่สิไปเฮ็ดนะ ไปเฮ็ดนะ แล้วอธิษฐาน อธิษฐานบาดนี่มันก็บุญพอนะ มันก็เลยนะ เป็นหม่องที่สำเร็จได้นะ คันอธิษฐานอยู่บ้านจั่งซี้มันก็บ่ตั้งมั่น แม่นบ่ล่ะ มันบ่ได้ผ่าอุปสรรคต่างๆ เกิดว่าสิอธิษฐานเลย มันก็บ่มีจุดเหตุนะ เพราะว่าฝึกสมาธิบ่ได้นะ เฮาผู้ที่เขาเจ้าไปเฮ็ดได้หยัง เขาเจ้าก็อาศัยว่าไปรวมจิตอยู่หั่นซะนะ ไปรวมจิตอยู่หั่นนะ ฝึกบ่ซั่นนี่ก็บ่ได้นะ แต่ว่าอาศัยการเฮ็ดอุบายตัวนี้ กุศโลบายตัวนี้ เป็นตัวรวมจิตนะ ส่ำกับเขาเจ้าที่ว่าพระพุทธรูปมันขลังน่ะนะ คล้ายๆ กันนี่แหละนะ คล้ายๆ กันแนวนี้นะ ตัวนี้เว้ามาแต่ว่าเหตุของผู้ที่เขาเจ้าอธิษฐานแล้วมันได้นะ มันได้นะ ก็สิเป็นแนวอธิษฐานโดยจิตใจที่ตั้งมั่นนะ มันก็มีกำลัง ก็มีโอกาสในการประสบผลสำเร็จนะ น้ำมันขวดละจักบาท ขวดละ 20 พุ้นบ่ อยู่หม่องซื้อให้อาจารย์ฉันนั่น 20 ขึ้นไปอีก 1,000 น่ะ 30 โอ้ สูงไปตามลำดับ สูงไปตามชั้น ชั้นจาตุม ชั้นดาวดึงส์ มันก็เลยแพงขึ้นไปทีนี้ แนวมันสูงกว่ากัน จาตุมมันก็บ่แพงปานใด 20 บาท เอ้า 10 บาทแหม จาตุมเนี่ย 10 บาท ทั้งลุ่ม ขึ้นไปกะดาวดึงส์ก็ 20 บาท ยามาเนี่ยก็ 30 สูงไปตามขั้น เขาเจ้าก็เฮ็ดไปนะ เฮ็ดไป ไปเบิ่งนะ ตัวนี้ ใช้ระยะทาง 28 กิโล เฮาไปกลับอะ ตั้งเข็มไมล์ไปจากวัดนะ 1,228 กิโล รวมไปเบิดเที่ยวขี่ไปน่ะนะ กลับมาฮอดวัด เบิดค่าน้ำมันอยู่ 1,000 โอ้ บ่แม่น 3,200 กว่าบาท 3,200 กว่าบาท โยมเขาเจ้าท้วงอยู่ อาตมาโพสต์ลงไปเกี่ยวกับเรื่องอันนี้เขาเจ้าว่าคือถืกแท้ เขาเจ้าว่าเป็นตาไปแท้ เอ้า ก็มันถืก เพราะว่ารถอันนี้มันเป็นเครื่อง 2,500 คิดเฉลี่ยมันตกไปกิโลละ 2.6 บาท 2 บาท 60 กว่าสตางค์ต่อกิโลน่ะนะ ความหมายน่ะนะ บ่ถึง 2.7 คำนวณเบิ่ง แต่มาคำนวณหลายเทื่อละ เวลาขี่รถแล่นไปนี่นะ ก็คำนวณเฉลี่ยแล้วก็คือมันตกอยู่ มันกินน้ำมันซะ กินน้ำมันกิโลเมตรละ 2.6 กว่าๆ 2 บาท 60 กว่าตังค์นะ จะว่าสามารถคำนวณได้ คำนวณได้ ว่ารถนี่มันสิเบิดค่าน้ำมันเท่าใดเท่าใด ก็เบิ่งได้นะ เนี่ย 3,236 บาท แต่ว่าเขาเจ้าว่าถืกแฮง โยมหนิงลาวก็ว่าถืกแฮงแล้วว่า คือถืกแท้แล้วว่า เขาเจ้าว่า รถวัดถ้ำนี่ รถวัดถ้ำนี่คือปีกายนี่ ของเพิ่นมันเครื่อง 3,000 สิห่างจากของเฮานี่ 1,000 ตัวนี้เว้าหมายถึงว่าไปจากน้ำยืนแล้วก็ไปฮอดเชตวันแล้วก็กลับนะ บ่ได้ไปเที่ยวไสนะ ของเพิ่นนี่เบิด 3,700 ของเฮานี่เบิด 2,700 ปีกายนี่เด้ เว้าปีกาย แต่ของเฮาปีนี้ไปทะเลแล้วก็ไปเขาคิชฌกูฏนะ ก็บวกเพิ่มไปนะ มันคนละเครื่อง เครื่องมันน้อย เครื่องมันบ่ใหญ่นะ บ่ใหญ่ เพิ่น 3,000 มื้ออื่นนี่ผู้ใดสิไปนะ โยมแม่สิไปอยู่บ่ ออกเที่ยงครึ่งเด้อมื้ออื่น ไปเผาพ่อใหญ่ข้าวปุ้น มื้ออื่นออกประมาณเที่ยงครึ่ง เที่ยงครึ่ง บาดนี้ของอันนี้เด้ บ่มีผู้ไปร่วมอยู่บ่ ของอันมังกร บ่ ไปก็ไปอันนี้ที่ไปอัน คันบ่ได้ไปอันช่วงยามออกป่าก็ไปซอยไปเบิ่งช่วงอันนี้นะ ช่วงที่บ่แม่นช่วงออกป่า เพราะเขาเจ้าออกพร้อมกัน อาตมาไปงานอันสวดพ่อใหญ่แผงนี่ว่าหั่น อาจารย์พระครูวัดลมเพิ่นบอกว่ามื้ออื่นไปออกป่านำกันเด้อ ว่าซั่น มันตรงกันกับวัด ตรงกับพ่อใหญ่ข้าวปุ้น ก็เลยไปบอกเพิ่นตรงกันว่าซั่น บ่ได้ไปว่าซั่นนะ เพิ่นบอกไปออกป่าอันนี้นะ ออกป่ามังกร ต่อมังกร ได้บอกเพิ่นนะว่าบ่ได้ไปนะ ก็ไปเอาพ่อใหญ่ข้าวปุ้นส่งสการลาว เพราะว่าลาวให้ความสำคัญต่อโยมวัดนะ เขาเจ้าอุปถัมภ์วัดวามาแต่โดนนะ ก็อาศัยเหตุนี่แหละนะ เป็นโตนะ เป็นโตให้ความสำคัญในการไปการมานะ บางสิ่งบางอย่างก็อาศัยในส่วนนี้นะ เขาเจ้าอุปถัมภ์วัดวามาตั้งแต่อาตมาบวชพุ้น ทั้งเมียทั้งผัวทั้งลูกเขาเจ้าเฮ็ด อาตมาเบิ่งอายุของพ่อใหญ่แผงว่าหั่นนี่ อายุส่ำกันกับพ่อใหญ่ข้าวปุ้น 86 ปี อยู่ในหน้าศพมัน คันเบิ่งบ่ผิดเด้ ของพ่อใหญ่แผงกับพ่อใหญ่ข้าวปุ้นท่อกัน 86 ปี นั่นติแหละท่อกัน ท่อกันแล้วก็พ่อใหญ่ข้าวปุ้นนะ พ่อใหญ่สำรวยส่งเสริม ชื่อลาว ชื่อจริงลาว พ่อใหญ่สำรวยส่งเสริม เมียลาวก็ชื่อแม่หนูกายส่งเสริม แม่หนูกาย มันก็คนละอย่าง คนละอย่าง ไปอันนั้น ไปสวดมาติกาเมื่อวาน พ่อใหญ่สำรวยเมื่อวาน ลูกชายลาว เฒ่าอัน เฒ่าโต พวกลูกลาว พวกอันนี้เขาเจ้าว่าอยู่ แล้วจ่มคึดฮอดอาจารย์ยันอยู่ ลาวว่า สมมติคืออาจารย์ยัน ถืกกันแนวใดบุนี่ว่าซั่น ว่าก่อนลาวจะเสียนะ ก่อนลาวจะเสียนะ ตอนสิเสีย อาตมาก็ไปพ้อ ไปบิณฑบาตพุ้นละเทื่อเดียวพร้อมกับพ่อโนนพุ้น ผ่านมาประมาณ 20 กว่ามื้อที่ผ่านมา มื้อหลังวันพระของตอนไปนะ แล้วก็ก่อนลาวสิเสียนะ พอดีไปงานสอยดาวนะ เหตุผลก็คือนั่นล่ะ คืออาตมาไปบอกกรรมฐานลาวนั่นล่ะนะ ไปบอกวิธีการนะ วิธีการปฏิบัติใจ ปฏิบัติมันสุดท้าย คันลาวเฮ็ดตามลาวก็สิได้ตามที่อาตมาว่านะ บ่ได้หนีจากนี้นะ แต่ว่าคนสิเฮ็ดได้บ่ แต่ว่าคันคือลาว ลูกลาวเว้าแนวนี้ก็คือสิเฮ็ดได้อยู่นะ เพราะว่าลาวก็ฮอด บัดสุดท้ายก็ฮอดคำสอนนั่นละ ก็ฮอดคำที่อาตมาบอกนั่นล่ะนะ วิธีการนะ การเตรียมนะ การเตรียมนะ ลาวก็เข้าวัดมาโดน ปูพื้นฐานมานะ ก็โดนนะ มันก็คนละอย่างกับพ่อใหญ่แผงนะ มันก็ต่างกัน เทียบกันบ่ได้ละ แต่ว่าหมายถึงว่าพ่อใหญ่ข้าวปุ้นนี่นะ โอกาสนะ ก็ตามที่อันนี้ก็คือว่าไปดีอยู่นะ ไปดี เพราะว่ามีอาการ เบิ่งจากอาการนั่นแหละ ผู้อยู่นำนะ สังเกตเหตุการณ์แล้วก็รู้จักนะ คันมีข้อมูล เห็นเหตุการณ์ต่างๆ สตินะ เบิ่งสตินะ เบิ่งคนสิเป็นจั่งใดก่อนจะไป มีความหวาดกลัวหวาดระแวง เห็นนิมิตบ่จั่งซี้นะ เบิ่ง เฮาก็รู้จัก บ่ต้องไปใช้ตาทิพย์ดอก แต่ว่าก็คือเบิ่งอาการก็พอเข้าๆ พอรู้จักนะ ตอนไป ขาดใจตายเป็นแนวใดนะ โอกาสในการที่จะไปดีนะ ก็มีนะ ก็ตามที่อาตมาฟังนะ ฟัง บ่ลาวถือระลึกถึงคุณของพระสงฆ์นะ ผู้นั้นผู้นี้นะ แล้วก็นิมนต์ผู้นั้นไปรับบิณฑบาตนะ ผู้นั้นผู้นี้แน่นะ แล้วสุดท้ายแล้วก็มาเหลืออาจารย์น้อย อาจารย์น้อยผาสั้น บ่ได้ไป บ่ได้ไปรับบิณฑบาต เพราะว่าน้องแล้วก็อยู่ไกลนะ อยู่ไกล สุดท้ายแล้วก็เสียก่อนนะ มื้อนั้นไปคุยกับลาว ลาวก็กำลังดีอยู่เด้ ใจลาวก็ดีอยู่เด้ ดีอยู่ เว้านำดีอยู่ บ่ได้มีอาการหวาดกลัวอิหยังจนเกินไป ธรรมดาของคนนะ คนเข้าวัด เตรียมใจปลงได้ซะ ใช้คำว่าปลงได้ พยายามปลงแล้วก็ปลงได้นะ แม่นสิปลงบ่ได้เต็มที่ 100 เปอร์เซ็นต์ แต่ว่าก็คือมันบ่แสดงออกทางอาการน่ะนะ ก็บ่ได้ตื่นตระหนกอิหยัง ก็รอคอยแต่เวลามันจะมาถึงจั่งซี้นะ ก็แนวนั้นก็ถือว่าทำใจได้ ใจได้ คันคนย้าน เดี๋ยวก็น้ำตาไหลเนี่ย ตัวนั้นเสี่ยง ใจน้อย ใจน้อย ย้าน มันสุดท้ายย้าน มันสุดท้ายย้าน โอกาสเสี่ยง เสี่ยง คันบาปหลายนะ คันเคยเฮ็ดกรรมที่มันหนักๆ โอกาสจะมาพลิกคราวเดียวมี คันบ่ได้มีกรรมหนักนะ มันก็บ่พลิกนะ ความเสียใจบางครั้งมันก็เป็นอาการเพียงอันซื่อๆ แต่ว่าอาศัยการที่จะได้สร้างบุญ บุญก็ดึงไปซะก่อนจั่งซี้นะ คันกรรมหนักในส่วนที่เป็นบาปอะนะ บ่ได้สร้างไว้จนติดตานะ มันบ่เป็นกรรมติดตา บางคนมีเด้ สร้างกรรมนะ สร้างกรรมดี สร้างกรรมบ่ดี กรรมดำ มันติดตาติดใจอยู่ มันคอยกวนอยู่นะ เวลาถึงคราวคับขันมานี่ มันสิมากวนนะ คันบ่ฟ้าวละ ฟ้าวหาวิธีอุบายในการปล่อยวางอารมณ์ตัวนั้น มันก็สิมากวนมาสุดท้ายน่ะนะ มาแซวเอาคราวเดียวออกบ่ได้ มาสุดท้ายออกบ่ได้ มันก็ไปตามกรรมที่เป็นนิมิตนะ ในส่วนที่กรรมดำนะ มีอยู่เด้นะ คนในส่วนนั้น ต้องสังเกตเจ้าของอะนะ ต้องพยายามหาอุบายชำระอารมณ์ อารมณ์คือความคิดเห็นภาพที่เคยสร้างกรรมบ่ดีไว้นะ เวลาเกิดหวาดเสียวปั๊บนี่ ระแวงย้านตัวนั้นนะ ย้านกรรมตัวนั้น แฮ่งมาคิดถึงว่าเคยมาฟังเทศน์นะ มาฟังธรรมพระพุทธเจ้านะ ที่เพิ่นบอกว่าคันผู้ใดสร้างบาป ก็สิไปตกนรกจั่งซี้นะ บาดแฮ่งย้านนะ ย้านนะ มันเข้าไปกินใจ ย้าน ย้านตกนรกจากการที่เคยสร้างกรรมบ่ดีนะ ตัวนี้ต้องฟ้าวละนะ ฟ้าวละ หาอุบายละนะ อุบายละนะ ตัวนี้ ก็เป็นเรื่องบ่ยาก เป็นเรื่องง่ายๆ แต่ว่าคนเฮ็ดบ่ได้ เฮ็ดบ่ได้นะ เฮ็ดบ่ได้ เนี่ยมันบ่สามารถจะไปบังคับอารมณ์เจ้าของได้นะ บัดสุดท้ายบังคับบ่ได้ เฮ็ดบ่ได้นะ เฮ็ดบ่ได้ เรื่องที่เฮาฮู้จักเบิดทุกคนนะ ผู้ใดเข้าวัดฟังธรรม แต่ว่าเวลาเฮ็ดน่ะ เฮ็ดบ่ได้นะ เฮ็ดบ่ได้ เฮ็ดบ่ได้ ก็เลยมีโอกาสเสี่ยง โอกาสเสี่ยง บ่กล้าปล่อย บ่กล้าปล่อยอีหลี บ่ยอมรับว่าเจ้าของเฒ่าอะนะ จั่งซี้ซะ แล้วสุดท้ายคือบ่ยอมรับว่าเจ้าของเฒ่า บ่ยอมรับว่าเจ้าของนั่นเฒ่าแล้วนะ เฒ่า ยังคิดอยากอยู่อยู่จั่งซี้นะ บ่คิดว่าเจ้าของเฒ่า มันอายุขัยมันเบิดแล้ว เรื่องง่ายๆ ก็ยอมรับไป เอ้า ตามความจริง แต่ว่าก็ไปฝืนอยู่ ฝืนบาดมันก็ขัดกับความเป็นจริง บาดมันก็เกิดเป็นอาการ เกิดความลนลานขึ้นมา ตกใจขึ้นมา ใจก็เศร้าหมองเหี่ยวไปบาดนะ บ่ได้สมดังตั้งใจ บ่ได้สมดังที่ปรารถนา แนวไปตั้งความปรารถนาผิด ปรารถนาอยากอยู่นะ ให้มันยืนอยู่จัก 10 ปี 5 ปีก็ว่าไป มันก็ขัดไปจากเหตุการณ์ปัจจุบันนะ มันก็เลยเฮ็ดให้มันมีปัญหา คันเฮายอมรับเบิ่งนะ เบิ่งไปตามปัจจุบัน เบิ่งอาการที่มันเกิด แล้วก็เป็นไปตามปัจจุบัน บ่ต้องไปคิดว่าจะอยู่จะไปหั้นนะ ตั้งจิตไว้ปกติ เป็นกลางๆ เบิ่งนะ มันสิพาไปไสก็สิเบิ่งจั่งซี้นะ คันคิดแนวนี้ง่ายๆ แนวนี้นะ ใจมันก็ดีนะ ใจมันก็สว่างไสว แม่นแท้สร้างบุญไว้หลายๆ บาดนี้นะ ใจก็มีกำลังนะ เทวดาก็สิมาเอา คืออาตมาเว้าสู่ฟังอะ ที่ว่าประวัติของพวกโยมหลายๆ คนก็เป็นแนวนี้แหละ เขาเจ้าบ่ได้เกิดความดีใจเสียใจว่าจะอยู่จะไปน่ะนะ แล้วก็เคยสร้างบุญไว้ ใจมันก็ผ่องใสมีกำลัง บาดเทวดาเขาเจ้าก็มาถ่ารอคอยมาเอา เอาราชรถมาเอานะ เอาไปอยู่นำนะ แนวนั้น แต่ว่ามันต้องฝึกหัดตั้งแต่ตอนที่มาเฮาเป็นนะ ปกตินี่แหละอยู่ อันไหนมีปัญหาก็ต้องแก้ แก้บ่แม่นว่าสิมานั่งสมาธิแก้เด้ บ่ต้องมาเว้าว่านั่งสมาธิ นั่งสมาธิแก้เนี่ยก็แม่นอยู่ ในส่วนหนึ่ง แต่ว่าเฮามันบ่ได้สมาธิขั้นใด สิมานั่งสมาธิแก้ มันแก้บ่ได้ มันต้องอาศัยการใช้ชีวิตอยู่ปกตินี่ละ 24 ชั่วโมงนี่ มีสติตื่นขึ้นมานี่ ตื่นขึ้นมามีสติ มืนตาขึ้นมา แม่นบ่มืนตานอน แต่ว่ามีสติอยู่นี่ ก็ใช้เวลานั่นแหละ ในการแก้ไขเจ้าของ แก้ไขเจ้าของทุกขณะจิตที่มีสติอยู่ แก้อารมณ์เจ้าของจากที่เคยเป็น นิสัยความสิจ่องไปสู่ความเคยเป็นนะ เคยเป็น เกิดอาการหยังต่างๆ เกิดมา มันสิไหลไปสู่ตัวเก่าเลย คันมีสติเห็นเจ้าของปั๊บบาด มันก็สิคอยเบิ่ง เบิ่งแล้วมันก็สิคอยเบี่ยงออกจากของเก่านะ มันจะค่อยสิสามารถแก้ได้เด้ แก้อารมณ์ที่เป็นของเก่าได้นะ คือพ่อใหญ่หลายนี่บอกง่ายๆ แต่ว่าบ่เคยเว้า แต่ว่าลาวบ่แก้เจ้าของนี่ก็ยากอยู่เด้ ไอ้อารมณ์ความขี้ขลาด ความขี้ขลาด ความขลาดกลัวนะ ตัวนี้เป็นภัยเด้ ตัวนี้ คันบ่ฟ้าวแก้นะ แก้ เป็นคนขี้ขลาดนี่คือสำคัญแฮง เวลานี้มาปั๊บนี่ มันสิมีปัญหา เกิดอันนี้มาปั๊บสิย้าน บาดย้านเฮาสิบ่มีหลักอยู่นะ บ่ต้องไปเบิ่งหยังดอก เบิ่งเหตุการณ์ที่มันผ่านมานะ นั่นเป็นของปกติของเฮานะ เฮาต้องหาวิธีนะ วิธีก็บ่ได้ยากดอก วิธีก็คือเบิ่ง แต่ว่าอย่าไปคองเก่านะ ความคิดเปลี่ยนความคิดไป อย่าไปเรียนคองเก่านะ ไปเรียนคองเก่าก็เป็นแบบเก่านะ เฮาต้องหาวิธีในการแก้นะ มีสติเบิ่ง เข้าไปเบิ่งนะ เบิ่งเหตุการณ์ที่มันเกิดขึ้น มันเป็นจั่งใดนะ อย่าฟ้าวไปตื่นเต้นตกใจอิหยังมากมาย อันไหนเกิดขึ้นมาก็ไปเบิ่งซะก่อน อย่าฟ้าวคิดว่าสิหนีสิลี้นะ เปลี่ยนวิธีใหม่ นี่แหละเป็นวิธีแก้ แก้ที่ถูกต้องสำหรับแต่ละคนปัจจุบันนี่ ที่ไปบอกว่าไปหลับตา มันเฮ็ดบ่ได้เท่านั้น เพราะว่าหลับตาแล้วมันเฮ็ดฝึกสมาธิบ่ได้นะ แม้แต่นั่งสมาธิก็นั่งซื่อๆ นั่งท่าทาง แต่ว่าใจมันบ่เปลี่ยนแปลงนะ มันก็เลยบ่สามารถจะแก้ได้ เป็นการนั่งเอาบุญ บาดในเมื่อเป็นแนวนี้ มันก็ต้องแก้ในปัจจุบันที่ใช้ชีวิตอยู่นะ เอาสติไปเบิ่ง นะ ไปเบิ่ง เข้าไปเบิ่งนะ เอาสติคือเอาโตเจ้าของนี่ละ ร่างกายจิตใจทุกอย่างเอาเข้าไปเบิ่ง เหตุการณ์ที่มันเกิดขึ้น เข้าไปเบิ่งนะ คันบ่ตายก็ยังจั่งซี้นะ หมายถึงว่าคันกล้าเข้าไปเบิ่งนะ ไปเห็นนะว่ามันก็จะค่อยๆ คลาย ไปเห็นมันเกิดขึ้น มันก็บ่มีอิหยัง แต่ว่าทีแรกที่เฮาบ่เคยเข้าไปเบิ่ง เพราะว่าเฮาคิดว่าซะก่อน ก็เลยบ่กล้าย่างเข้าไปเบิ่ง บาดมันก็คาของเก่าอยู่เลย อารมณ์แต่ก็ยังเป็นของเก่า เกิดเหตุการณ์ใดขึ้นมาก็อารมณ์ก็ตัวเก่า เกิดขึ้นมาคือเก่านะ เพราะมันบ่เห็นเจ้าของ บาดมาเปลี่ยนวิธีใหม่บาด ฮู้ว่ามันเกิดขึ้นแบบเก่า อารมณ์ที่มันเกิดขึ้นแบบของเก่าเกิดขึ้น ไปเบิ่งซะก่อนหั้นนะ เบิ่งซะก่อนให้มันเกิดขึ้น ปล่อยวางเบิ่ง อันใดสิเกิด ลมมันสิเกิด แดดสิเผาก็ให้มันกระทบซะก่อน คอยรับรู้ซื่อๆ นะ คอยรับรู้ซื่อๆ บาดนี้การรับรู้ซื่อๆ นี่นะ มันสิค่อยคลายออก คลายความเห็นผิดของเจ้าของที่เคยเป็น นิสัยที่เจ้าของเคยเป็นน่ะ มันเห็นตามความเป็นจริง อ๋อ มันก็บ่มีหยังนี่หว่า จั่งซี้นะ บาดมันจะค่อยสิปล่อยวาง ค่อยเบาลง เบาลง บาดอารมณ์ตัวนั้นก็สิค่อยละไป ละไป ตัวนี้เป็นวิธีการละอารมณ์แบบใช้สติปัจจุบัน เฮาคู่มื้อนี่ทุกคนนี่นะ เว้าหมายถึงว่าคนส่วนมากซะ ต้องใช้วิธีนี้ จั่งค่อยสิแก้เจ้าของได้ อย่าไปคิดอ่านตำราแล้ว อย่าไปคิดว่าสิไปนั่งภาวนา สิไปอิหยังล่ะ ไปนั่งภาวนาแล้วสิไปกำหนดอารมณ์ตัดถิ่ม คือจั่งครูบาอาจารย์ อันนั้นอย่าไปเว้า อย่าไปเว้า ให้มันได้สมาธิก่อน ตัวนั้นแม่นอยู่ ใช้สมาธิตัดนะ พิจารณาอยู่ นั่งสมาธิพิจารณาเบิ่งนะ มันกำลังจิตมันมี ปัญญามันก็พร้อม มันก็ละความคิดนั้นไปเลย แต่ว่าเฮาบาดนี้ สมาธิบ่ได้นะ นั่งไปก็นั่งอยู่ซื่อๆ คือเก่านะ เพราะว่าคันคนนั่งสมาธิ คันมันมีกำลังสมาธิแล้วนะ มันสิเอามาใช้ปัจจุบันได้นะ คันปัจจุบันยังเป็นคือเก่าอยู่ คือว่าบ่ได้ผลจากการนั่งสมาธินั่นนะ แต่ว่าได้เป็นกิริยาในการเอาบุญนะ สร้างเอาบุญ ส่ำก็สร้างบุญนั่นละ ให้ทานนะ แต่ว่าเฮ็ดกิริยาของการนั่งสมาธิซื่อๆ ก็เป็นนิสัยในภพหน้าชาติหน้า แต่ว่าก็หมายถึงว่าจะเกิดกำลังจิตนั่นนะ จะมาใช้ปัจจุบัน ในชาติปัจจุบันมันบ่มีนะ บ่ทันได้นะ บ่ทันได้นะ ตอนนี้เว้าหมายถึงว่าวิธีการแก้เจ้าของนะ แก้เจ้าของ อย่าคิดว่าบัดสิไปแก้บัดสุดท้ายนั่น โอ้ โอกาสน้อยแฮงเด้อ คิดว่า โอ้ บัดสิตายข้อยสิไปปล่อยเอา ไปแก้เอาปัจจุบัน โอ้ บัดสุดท้ายนั่น คันปัจจุบันยังเฮ็ดบ่ได้ โอ้ย โอ้ บัดสุดท้ายอย่าไปฝากความหวังไว้นะ ไปฝากความหวังไว้ โอกาสนี่น้อยแฮง คันมันสิละได้ มันเฮ็ดคือตั้งแต่ปัจจุบันพู้นนะ ส่ำกับที่ว่า อิหยังล่ะ มันว่า ให้ปล่อยวางนะ ปล่อยวางเรื่องครอบเรื่องครัว เห็นบ่ เขาเจ้าก็เว้าก็แซวซะอยู่ แต่ว่าเวลาฮอดเวลาสิมาจำศีล สิไปปฏิบัติธรรม สิไปเอาบุญจั่งซี้ โอ้ย ยากเด้อมื้อนี้ ฮอดคราวสิไปแล้วยาก คานั่นคานี่ โอ้ย เดี๋ยวสิมีอัน สิไปหั่นไปนี่นั่นนะ เทื่อนี้ก็ยาก สิไปงานบุญ มานาอีกบาดนี้ ถึงงานบุญเดี๋ยวนัดสิไปหั่นเด้อ ไปปฏิบัติธรรมอยู่หั่น โอ้ย บ่ได้เด้อ มื้อนี้เขาเจ้านัดประชุม ว่าซั่นอีกนะ นั่น มันก็เป็นนิมิตบอกว่า มันแก้บ่ได้ มันปล่อยบ่ได้ตามความคิดว่า ความเว้าเอานะ มันแก้บ่ได้ คันมันแก้ได้ มันก็สิไปเห็นว่า โอ้ย ความยากต่างๆ ที่มันเกิดขึ้น บัดสุดท้ายเฮาสิใช้ปัญญาในการปล่อยให้มันง่ายเองนะ ปล่อยให้มันง่าย อุบาย คันอุบายสามารถจะเฮ็ดได้ในขณะยังมีชีวิตอยู่นะ ในขณะใช้ชีวิตอยู่นั่น คันง่ายได้นะ ง่ายได้ บาดบัดสุดท้ายมันก็โอกาสมันจะปล่อยได้ก็มีสูงนะ มีสูงนะ ตัวนี้เบิ่งแต่ เบิ่งในขณะที่ใช้ชีวิตอยู่นี่ละนะ ใช้ชีวิตอยู่นะ มันจะให้ความสำคัญกับสิ่งใดมากกว่ากัน ระหว่างธรรมกับระหว่างความยากนะ เบิ่งในขณะที่ใช้ชีวิตอยู่นะ สิฮู้จักนะ บ่ต้องไปคิดว่าจะไปปล่อยเอาบัดสุดท้าย โอกาสน้อยแฮง อย่าไปฝากความหวังไว้ ต้องค่อยปล่อยแล้วก็ค่อยง่าย เคยได้ฟังอยู่ว่า พอนี่ ครูบาอาจารย์หลวงพ่อจงเพิ่นก็มักเว้า ผู้ใดก็มักเว้าที่ว่า ค่อยหัดละ ค่อยหัดละ ค่อยหัดปล่อยหัดวาง เพิ่นว่า เคยได้ฟังอยู่บ่ เข้าใจอยู่บ่คำนี้ นั่นละ นั่นละ ความหมายน่ะ หัดปล่อย บ่ว่าสิไปปล่อยบัดสุดท้ายเด้ ให้ค่อยหัดปล่อยในขณะที่เฮาใช้ชีวิตอยู่ ค่อยปล่อย ค่อยวาง ให้เข้าใจเด้ เว้าคือยังง่ายๆ แต่ว่าความหมายนี่นะ ความหมายนี่ก็นะ ผู้เฮ็ดได้ก็บ่ยาก แต่ว่าคันผู้เฮ็ดบ่ได้ก็ลึกซึ้งซะเหลือเกินนะ ค่อยปล่อย ค่อยวาง ฮอดวันพระมาว่าจั่งซี้นะ ปล่อยได้บ่จั่งซี้นะ ยากอันใดเกิดยากแฮงๆ เฮาสิปล่อย คิดถึงว่านะ มันยากเนี่ย มันก็คันแม่นเวลาสุดท้าย คันตายไปก็ยังปล่อยเบิดจั่งซี้นะ หาอุบายมาใช้ขัดกิเลสตัณหาเจ้าของ บาดเอาบุญเป็นใหญ่ เอาบุญเป็นใหญ่ ก็ค่อยนี่แหละ คือค่อยปล่อย ค่อยปล่อยออก ปล่อยได้ทีละเปาะ ทีละเปาะนะ บาดมันก็ปล่อยออกไปได้หลายๆๆ เรื่อย เอาไปมาบาดนี้นะ เป็นการซ้อม ซ้อมปล่อยไปเรื่อยๆ ของเล็กของน้อยก็ปล่อยได้ เอาไปมาของใหญ่เนี่ยก็ปล่อยได้ จากสมัยตะกี้เนี่ยเคยหนัก ตึงจั่งซี้นะ คือยากแท้จั่งซี้นะ ถึงคราวเนี่ยคือยากแท้ คล้ายๆ กับว่าขาดเฮาจั่งซี้ ขาดโตกูจั่งซี้ ขาดเจ้าของนี่นะ โลกมันสิหยุดหมุนจั่งซี้นะ เข้าใจบ่ คือผู้อื่นก็สิเฮ็ดบ่ได้จั่งซี้นะ ให้ความสำคัญกับเจ้าของจนเกินไปนะ ว่าคันกูบ่อยู่นี่ก็สิบ่แล้ว ก็สิบ่เป็นหั้นเป็นนี่จั่งซี้นะ คิดจั่งซี้นะ นั่นคือคิดเข้าข้างเจ้าของนะ เอาไปมันก็ปล่อยบ่ได้แล้ว ก็คิดแนวนั้นนะ คิดแนวนั้นก็ออกบ่ได้ ปล่อยบ่ได้นะ คนส่วนมากสิคิดแนวนี้นะ สำคัญเจ้าของอันว่าเป็นจุดศูนย์กลางของโลกจั่งซี้นะ คันเจ้าของบ่อยู่จั่งซี้นะ โลกมันสิเฮ็ดบ่ได้จั่งซี้นะ ผู้นั้นผู้นี้ก็สินะ ก็สิบ่ผ่าน ก็สิบ่ดีจั่งซี้นะ นั่นคือความยึดมั่นถือมั่นนะ แต่ว่าเพิ่นว่าให้หัดปล่อย ลองปล่อยเบิ่ง หัดปล่อย แต่เล็กแต่น้อย ก็ค่อยหลายเข้าหลายเข้า ปล่อยได้ เรื่องเล็กเรื่องน้อยก็ปล่อยได้ เอาไว้มันเรื่องใหญ่ก็ปล่อยได้จั่งซี้นะ ปล่อยได้ สุดท้ายแล้วมันก็ เวลาถึงคราวบทสุดท้ายบาด เวลาของจริง ข้อสอบบทสุดท้าย ข้อสอบสอบเทื่อเดียวบาดนี้ บ่มีการมาแก้สอบแก้ได้บาด ข้อสอบบทสุดท้ายนี่นะ คือสอบก็สอบได้บาดนี้ เพราะมันเคยปล่อย เคยวาง เคยสอบมาแล้ว ฝึกสอบ ฝึกซ้อมมาแล้ว บทสุดท้ายสิปล่อยหรือมันก็ปล่อยได้ มันคนเคยเฮ็ดมาก่อนจั่งซี้นะ มันก็เฮ็ดได้นะ ตัวนี้คือโอกาสมีหลาย กับคนเคยปล่อยได้ นี่แหละวิธีการหัดปฏิบัติจากการใช้ชีวิตประจำวันนะ อันใดมันยังคาอยู่นะ ก็เบิ่งเจ้าของ ก็ลองหัดปล่อยไปเทื่อเล็กเทื่อน้อย เทื่อหลายไปเรื่อย บัดสุดท้ายมันก็สิปล่อยได้อีหลีนะ ในส่วนมันคาอีหยังแต่ละคน จั่งว่าเพิ่นมาให้ใช้มรณานุสติเป็นกรรมฐาน กรรมฐานตัวนี้บัดสุดท้าย คันมันยาก นี่ว่าพอนี่ แม่แอมทุกคนนั่นล่ะนะ ที่มันคาทุกคนนั่น เวลามันจนมุมมาเนี่ย สู้กิเลสบ่ได้ มันหนักตึง หาวิธีในการจะออกจะปล่อยบ่ได้นะ คือมันบีบคั้น คือจั่งหนี้สินบีบโตนะ หนี้สินมันบีบรุมเร้าในจิตใจแฮงนะ บ่มีหม่องสิปล่อยสิวางเลย ธรรมก็อยากได้อยู่ แต่ว่าคือยากแท้จั่งซี้นะ เอากรรมฐานตัวนี้เข้าไปใส่ มรณานุสติ มรณานุสตินะ คือความตาย เอาความตายมาพิจารณาเบิ่งนะ พิจารณาเบิ่งนะ ก็เบิ่งจาก เทียบเคียงจากผู้อื่นนำ คันอุบายปัญญาบ่หลาย คันปัญญาหลายนี่ก็เอาเจ้าของเลยก็ได้ เฮานี่ โอ้ ย่างไปนะ เอาไปมาเดี๋ยวก็ถืกไม้หล่นใส่หัวพัดตาย คันตายไปปั๊บนี่ ที่ว่ายาก ที่ว่าคาเฮ็ดเฮ็ดนี่ บ่ได้เฮ็ดซ้ำเด้บาดนะ คิดจั่งซี้นะ คิดว่า โอ้ คันย่างไปนี่ก็รถชนปั๊บ ว่าสิไป ธ.ก.ส. ว่าสิไปกรีดยาง ว่าสิไปสารพัดอย่าง ความคิดว่าจะไปขาดเฮาบ่ได้นะ บาดนี้บ่ได้ไปเลยนะ ถิ่มไปเลยบาดนะ ความยาก ความหยังต่างๆ นี่บ่ได้คาเลย ไปเลย อ้อนวอนบ่ได้เลยนะ นั่นคือง่ายแท้บาด เวลาไปแนวนั้น แต่ว่าบาดนี้เวลาสิไปเอาบุญนะ สิมาปฏิบัติธรรม สิไปสารพัดอย่าง ไปฟังเทศน์ ไปงานนั่นงานนี่ที่มันสำคัญจั่งซี้นะ มันคือยากแท้จั่งซี้นะ เฮาก็คิดเอาตัวนี้มาใส่ว่า โอ้ คันตายไป คันตายไปนี่กูบ่ได้บุญ กูตายไปคันบ่ได้เฮ็ดบุญนี่ แฮ่งสิตกนรกจั่งซี้นะ เอาความตายพิจารณาเบิ่งนะ ว่าเจ้าของนะ ก็เฮ็ดไป นี่หมายถึงว่าการพิจารณาแนวนี้ บาดก็นำปัญญาบ่หลายบาด ก็ไปแนมเบิ่งติล่ะ นั่นพ่อใหญ่นั่น พ่อใหญ่นี่ ซี้ใส่ ที่เฮาเคยไปเห็นนั่นน่ะ ที่เคยผ่านมานะ พ่อใหญ่นั้น ตะกี้ลาวก็ยากคือกัน บัดสุดท้ายแล้วบาดลาวก็ตาย ตายไปแล้วบาดลาวแฮ่งมีไฮ่หลายกว่าเฮาตั๊วบาด เงินก็หลายกว่าเฮา ลาวคือไปได้นะ ไปได้นะ ลาวคือบ่ยาก แต่กี้ลาวคือยากแท้จั่งซี้นะ เทียบเคียงนะ สุดท้ายแล้วก็เบิ่งคนตายแล้วก็เบิ่งลูกเบิ่งหลานเขาเจ้านำ ผู้ละคนจั่งซี้นะ ไปงานศพแต่ละหม่องแต่ละบ่อนน่ะ มันเป็นจั่งใด สภาวะที่มันเกิดขึ้นแล้วมันก็ผ่านไป แต่กี้คือจั่งยากคักแท้ ยากนำลูก ย้านลูกมันบ่ใหญ่ ย้านลูกมันบ่มีบ่มีกิน มาสุดท้ายแล้วบาดเจ้าของตายไปแล้ว ลูกมันก็ให้แนวทำท่าคราวเดียว บ่กี่มื้อ ตายไปเขาเผาแล้วเขาก็เอาเข้าธาตุ เขาเจ้าก็ใช้ชีวิตของเขาเจ้าคือเก่า ปกติ เขาเจ้าก็ยังยิ้มยังม่วน กินข้าวแซ่บนอนหลับคือเก่า เอ้า แต่กี้เฮาเอาว่าซั่นนี่ ย้านลูกมันบ่มีกิน ย้านลูกมันบ่ได้บ่มี ย้านมันบ่เป็นคน ก็เว้าไปสารพัดอย่าง แต่กี้เคยคิดว่าจั่งซี้นะ ก็เลยบ่กล้าปล่อยนะ บ่กล้าเฮ็ด ไปหั้นไปนี่ ไปงานวัดสารพัดอย่างก็บ่กล้าเฮ็ด ย้านเฮาต้องเป็นหลัก ต้องเฮ็ดนะ คันกูบ่เฮ็ดเนี่ยมึงสิได้กินบ่ ว่าจั่งซี้นะ ก็คิดไปแนวนั้น แต่ว่าสุดท้ายแล้วก็คือจั่งเขาเจ้าก็ยังอยู่คือเก่า คันเฮาตายไปจั่งซี้นะ เขาเจ้าก็ยังอยู่ได้ เขาเจ้าก็มีครอบมีครัว ก็ไปอยู่นำลูกนำผัวเขาเจ้าคือเก่า ก็คือจั่งเขาเจ้าอยู่ได้นะ เฮาเบิ่งแนวนี้นะ ความหมายนี่ เบิ่งคนตาย แล้วก็เบิ่งลูกเบิ่งหลานเขาเจ้า เฮาก็สิเก่งกว่าผู้อื่นเขาเจ้าแต่บาดนะ มันก็สิเป็นคือกันนี่ล่ะ คิดก่อน ก่อนจะถึงเหตุการณ์จริง มันก็สิค่อยปล่อยได้ มันสิเห็นสัจธรรม คือความจริง ที่มันจะเกิดขึ้น เป็นจั่งซี้ทุกคน แต่ว่าคนสิคิดบ่ได้ คันคนคิดได้แนวนี้ปั๊บนี่ มันสิหาทางออก ทางออกจากความยาก ค่อยปล่อย ค่อยวาง บาดก็เหลือหน้าที่บาด คันบ่ได้บวช เฮาก็เฮ็ดหน้าที่ของเจ้าของ คำว่าเฮ็ดตามหน้าที่กับการเฮ็ดเพื่อความยึดมั่นถือมั่นต่างกันเด้ เฮามีหน้าที่เป็นพ่อ เป็นพ่อเขาเจ้า หัวหน้าครอบครัว ก็เฮ็ดไปตามหน้าที่นะ ตามหน้าที่เวลาที่เหมาะสมที่เฮาวางกรอบไว้ อันภาษาพระเพิ่นว่าข้อวัตร ข้อวัตรในการปฏิบัติตน สิมีการตั้งข้อวัตรเจ้าของในบ้าน เป็นโยมก็คือมาตั้งกฎในการใช้ชีวิตเจ้าของนะ คือจั่งพ่อมีกับแม่แอมเนี่ย ตอนนี้ตั้งข้อวัตรเจ้าของก็คือว่า ฮอดวันพระสิมาจำศีล นี่เป็นการตั้งข้อวัตรไว้ บาดนี้ก็เฮ็ดไปเรื่อยๆ นะ ค่อยขยับขึ้นมาเรื่อยๆ นะ นี่เป็นการตั้งข้อวัตรขึ้นมานะ คือคนเห็นธรรมเบื้องต้นนะ คันเห็นเลิกขึ้นไปบาดเฮาก็ค่อยปล่อย ค่อยตั้งข้อวัตรเจ้าของนะ บ่ว่าสิไปเฮ็ดงานเนี่ย หามรุ่มหามค่ำ ฮู้จักอยู่บ่ พ่อมี เฮ็ดงานแบบเขาเจ้ายึดมั่นถือมั่นน่ะนะ คิดว่าเจ้าของคันบ่เฮ็ดสิบ่ได้กิน สิบ่รวยจั่งซี้นะ ค่ำมาฝนตกนี่ก็บ่ยอม ก็เฮ็ดอยู่หั่นเอาว่าซั่นนะ มันคือว่ามันยังบ่ทันเห็นสัจธรรม การเห็นสัจธรรมคือความจริง เห็นความแก่เจ็บตายอยู่ใกล้เจ้าของบาด สิคิดเบิ่งว่านะ สิเฮ็ดตามหน้าที่นะ พอดี แบ่งเวลา แบ่งสรรปันส่วนเวลาให้มันถูกต้อง ถึงคราวเวลาเฮ็ดก็เฮ็ด ถึงเวลากินก็กิน เวลาเลิกก็เลิก ถึงคราวเวลาตื่นก็ตื่นจั่งซี้นะ ตื่นสิเฮ็ดหยังแหน่บาดสิเป็นประโยชน์ คู่กับคู่ในการใช้ชีวิตอยู่นะ ใส่บาตรบ่ ก็เอาง่ายติล่ะใส่บาตร คันบ่ตั้งข้อวัตรบ่คิดว่าสิง่ายนี่ บ่ได้ง่ายเด้นะ เฮ็ดเวียก ฮอดเวลาเฮ็ดก็เฮ็ด ฮอดเวลาเซาก็ไปใส่บาตร ฮอดเวลาไปจังหันก็ต้องไป ตั้งข้อวัตรเจ้าของขึ้นมานะ มันสิเฮ็ดได้ จัดระเบียบชีวิตเจ้าของ ถึงคราวเวลาปฏิบัติ จำศีลบ่ ถึงเวลาทำวัตรบ่ นั่งสมาธิอยู่เฮือนบ่ ก็ตั้งข้อวัตรเจ้าของขึ้นมานะ แบบนี้สิเป็นการใช้ชีวิตตามหน้าที่ที่เป็นโยม หน้าที่ที่เป็นโยม เป็นพ่อเป็นแม่เขาเจ้า เป็นลูกนี่ก็บ่บกพร่อง เขาเจ้าก็ว่าบ่ได้ บาดหน้าที่ในการจะสะสมอริยทรัพย์คือบุญ สร้างบุญใส่เจ้าของนี่เตรียมไว้ ก็บ่บกพร่องนะ ในเมื่อมันบ่บกพร่อง มันก็ได้นะ คือได้กำไรนะ ได้กำไร เป็นคนนี่ก็อยู่เป็นคนมีคุณค่านะ คุณค่ากับทั้งลูกนะ ทั้งสังคม ทั้งครอบครัวนะ คุณค่าเนี่ย ในทางธรรมบาดนี้ก็มีบุญ เก็บสะสมไว้นะ อุ่นใจ อุ่นใจ บุญก็เฮ็ดไปเรื่อยๆ บ่ได้ขาดนะ มันก็ได้ทั้งสองทางนะ มันก็ปล่อยได้เนี่ย ปล่อยได้ง่าย ปล่อยได้ง่าย เฮ็ดงานตามหน้าที่ บุญเนี่ยก็สะสมนะ ตัวนี้คือใช้ชีวิตโดยที่มีข้อวัตรนะ มีกฎกติกาในการใช้ชีวิตของเจ้าของนะ คันคนที่เขาเจ้าบ่ได้มีข้อวัตรในส่วนนี้ เขาก็ทุ่มใส่กับการเฮ็ดในส่วนน่ะ หามรุ่งหามค่ำ สุดท้ายร่างกายมันเพ ร่างกายมันเสื่อมนะ มันเพ เฮ็ดหยังก็บ่ได้บาด เฮ็ดเวียกก็บ่ได้ เฮ็ดบุญก็บ่ได้ สุดท้ายก็นอนท่าตายนะ ก็เป็นแนวนั้นนะ สุดท้ายนะ คนบ่ได้เตรียมตัว บ่ได้คิดได้ก่อน มันก็เป็นแนวนะ ตัวนี้หมายถึงว่า เว้าเป็นคติธรรมให้ฟัง เฮาก็ค่อยปล่อยไปนะ เรื่อยๆ นะ ในส่วนนี้ค่อยสิ บัดสุดท้ายจั่งค่อยสินะ มีสุคตินะ สบายใจนะ สามารถจะปล่อยได้อีหลี ก็เป็นแนวนั้น สุดท้ายก็พอ จบ ปิดได้บ่ ปิดให้มันได้